혹시 최고의 김치냉장고를 찾고 계신가요? LG전자 오브제 3241 컨버터블 세트 메탈 김치냉장고는 세련된 디자인과 뛰어난 기능으로 여러분의 주방을 한층 업그레이드 시켜줍니다. 이 제품은 원도어 구조로 간편한 사용이 가능하며 컨버터블 기능으로 김치 저장뿐만 아니라 다양한 식품 보관이 가능해 활용도가 높습니다. 메탈 마감으로 고급스러우면서도 내구성이 뛰어나 오랜 시간 깔끔한 상태를 유지할 수 있습니다. 방문 설치 서비스로 편리하게 설치받아 바로 사용하실 수 있어 바쁜 일상 속에서도 손쉽게 신선한 식품을 유지하세요. 뛰어난 냉각 성능과 세련된 디자인이 어우러져 가족 모두의 건강과 행복을 책임지는 최고의 선택이 될 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.